আগে মাতো কেনে রে গো বইন। তার গেছে যাইতায় তো ঠিক। হুনো, রাখো, রাখো। কিতা দরকার আমারে কও না কেনে? এ তো বাড়িত নাই, গিয়া কিতা করতায়? বাড়িত তো আছে, ঠিক আছে। দরকার আমি এখান কথা কই আপনারে। আপনে বারবার নানি আমার পথ আটকাইরা। আমি এখান কামে বারাইছি। কিতার লাগি আমার ই পথর রাস্তাখান কাটার চেষ্টা কররা আপনে? বাদ অউক আর বালা অউক, দরকার তো। কাজে আইছো তো। তো আমারে কইতায় না নি কিতা লাগি আইছো? আর তুমারে টেলিফোন করি কইছে নি আইবার লাগি? আপনে আমার লগে বেকসাটি দেখিয়া কিতা বুঝতে পাররা না নি? ফোন আবার কি করি দিতাম? বেকসাটি, বেকসাটি তো তুমার গেছে দেখরাম, ঠিক আছে। রে গো বইন, হুনো এখান কথা। আমার মনে অর না তুমার উদ্দেশ্য বালা আছে করি। তুমি যুদি আমারে আসল কথা খুলিয়া না কও, বুঝাইয়া না কও, তে এক পাও তুমারে আমি ইবায়দি বারাইতে দিতাম না। কিতা কইলা? আপনে আমারে আটকাইলিবা? অয়, অয়। আচ্ছা, আটকাউক্কা। দেখরায় নি? এ রে, এ রে, এ রে, বইন, না, হাটো। কত বড় সাহস? দেখি গো মাই। উবাও, উবাও, উবাও। দেখি করো। রাখো, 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 রাখো। কুনু রাখারাখি নাই। ইনো আমার কি রাখারাখি? সাটি উঠি না। সাটি উঠি লইয়া একবার অনো কইছি না। বিয়া, ফুয়ারে বিয়া করাইলিতা, মগর মুল্লুকটা কিতা? ফুয়ার কুনু হানো সম্পর্ক আছে নি, কুনু ফুরির লগে প্রেম পিরিতি আছে নি? ইতা খবর লইতা না নি? বিয়া লাগাই দিলা, মগর মুল্লুক পাইছো নি? কাল মনে হয় চাই তুমি কে গো? হে আইয়া সাটি উঠি লইলা, ব্যাগ স্যাগ লইয়া আইলা। ও কইলাম, কেউর কুন্তা হুনাত আমি নাই, আর ইনো কেউর কিচ্ছু হুনাত আমি আইছি না। বাবা, কে চিনইন না? আমি চিনতাম কই থাকি বেটি? তুমার গেছ থাকি মাতিয়া খালি পথখানো গেছি। আখতা দেখি উরুম তুরুম দেখাইয়া বেটি আইয়া হামার। আমি জিকা করলাম কার গেছে, কইরা তার অকল। দরকার কিতা কইলাম, ও দরকার উকার কুন্তা নাই। চুক চাক দেখাইয়া, হুরুত ফারুত দেখাইয়া আইয়া, অনে দেখি সাটি লইয়া বিছাইয়া বেটি বই গেছে। হে রে গো, কিতা লাগি আইছো? আসল কথা তো কইলায় না। আমারে কেউ চিনা লাগতো নায়। আমারে নানি আপনারার বাড়ির ফুয়ায়ও চিনবো। তানরে আইতে দেউক্কা। প্রেম করছইন আমার লগে 3 বছর। আর বিয়া করবা নি আরেক জাগাত। মগের মুল্লুক পাইছো নি? আমারে স্বপ্ন দেখাইবায়, আশা দেখাইবায়, বিয়ার স্বপ্ন দেখাইয়া বিয়া করতা আরেকজনরে। ও আব্বা, ই বেটি ইতা কিতা কয়, হে? আপনে তো কুন্তা মাতইন না। ই বেটিয়ে কিতা কয়? আমিও তো হুনিয়া বেতুব অই গেছি গো। ইতা কিতা হুনি? হুনউক্কা, যেখান হুনরা নানি, ঠিকউ হুনরা। আপনার ফুয়া আর আপনার নাতি আমার লগে সম্পর্ক করছইন 3 বছর। সম্পর্ক করিয়া আমারে বিয়া করতা না, আরেক জাগাত বিয়া করতা। প্রেম করছইন একজনরে, আর বিয়া করবা আরেকজনরে। অখান কেউ মাইনা নিবো কিনি? এ বেটি, এই মুখখান বন্ধ কর গো মাই। অত সময় ধরি জফরি বইটা বাইরে, বুঝছস নি? কিছু মাতরাম না, কিতা মনো করছস? ইগুর কুনু গুণ আইগি? পথ ছাড়ি আইলে তোর কিমান গো মাই গায় গার্জেন নাই, আমার ইগুর গায় গার্জেন আছে। সুজা কইলাম বারইয়া যা গিয়া, নাইলে বড় অসুবিধা অইবো। গায় গার্জেন নাই নি? আমার গায় গার্জেন আছে। আপনে কুন জাতর গায় গার্জেন, হি? আপনার ফুয়া কার লগে কিতা করের, কার লগে সম্পর্ক করের, কার লগে দেখা করের, ইতা কিতা খবর লইছইন না নি? আপনে যে গায় গার্জেন কইরা, আমারও গায় গার্জেন আছে, আপনেও যে গায় গার্জেন অইয়া কুন কামটা করলা? আপনার ফুয়া এক ফুরির জীবন নষ্ট করিলাইলো, এখন আরেক জাগাত বিয়া ঠিক করছইন, হনো বিয়া করিলাইবো। 3 বছর কিতা মগের মুল্লুক আছিল নি, হি? ই সময় যে আমার নষ্ট করছে, ইগুর কুনু দাম নাই? আপনার কাছে না থাকতে পারে, কিন্তু আপনারার ফুয়ায় আমার ই দাম দিতে অইবো। ছি, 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 কত বেশরম ফুরি, হ্যাঁ? তোর কিতা লাজ শরম বলতে কিচ্ছু নাই নি গো, হ্যাঁ? দেখরা নি আব্বা, দেখরা নি কিলাখান মাতের? হুন গো মাই, এনো ইতা মাত খানোক্কা খাইতে অইতো নায়, বুঝছস নি? তুই যেতা চিন্তা করিয়া আইছত, ইতা চিন্তা তোর মাথা থাকি হরা, ইতা কুনুদিন সফল অইতো নায়। আমি বাঁচিয়া থাকা সত্ত্বেও তোর লাখান বেলাজ ফুরি তো আমার ফুয়ার বউ বানাইতাম নায় গো মাই। কিতা কইলা আপনে? আমার মতো বেলাজ ফুরি আপনে আপনার ফুয়ার বউ বানাইতা না নি? আপনে ইতা চিন্তাও করইন না যেন। অউ যে গাট্টি দেখরা না নি, প্রিপারেশন ছাড়া আপনার বাড়িত আমি আইছি মনো কররা নি? আমি যেহেতু আইছি, প্রিপারেশন একটা লইয়াউ আইছি, হয়তো অবায় অইবো আর নাইলে হবায় যাইবো, অফার নাইলে হফার, একটা করিয়া আমি ছাড়মু। হুন রে গো বইন, যাগি রে গো বইন, বালা হকতা, কামাই মানুষ আছে ইবার, আর নিজেও বেইজ্জতি অওয়ার দরকার নাই। যাগি, কাম নাই, ইবার মানষর ইজ্জতখান নষ্ট করার। আর তুমার গার্জিয়ান আপনে বালা মানুষ কইরা নি? আপনারা বালা মানুষ নি, হি? আপনারা আপনারার ফুয়ারে প্রশ্ন করতা আছলা না, আপনারা আমারে প্রশ্ন কররা। আমি বিনা কারণে আপনার বাড়িত আইয়া উঠছি নি? ও আব্বা, এ হারিবাল দিয়া তা লেসকার দেওয়ার দরকার কিতা, হি? বাতাই টানিয়া বার করিয়া দেউক্কা। কিতা গো আম্মা? ও পথ থাকি মাত হুনা যার, কিতা লেসকারর মাত মাতিরা? কিতা লেসকারর মাত মাতিরা? ও ভাই চাও, কুনান থাকি বেটি এগু আইছে, বাড়িত তো গাট্টি বুসকা লগে। তারে কেউ বুলে বেটির লগে প্রেম করছে না কিতা? ছি, ছি, শরমও নাই রে বাবা, হে? বেটি কিলাখান কর। ইন্না লিল্লাহ। কে গো তুমি, হে? ও ভাই, কইলা হুনলায় না নি? তুমার ভাইসাবর গার্লফ্রেন্ড, মানে আমি তুমার হবু ভাবি, ভাবি অইমু। অইছে গো মাই, শুনো হান। মুখখান বন্ধ করো গো মাই। ছি, ছি, ছি। জাত ফুড়ি আমার বাপ। ছি, ছি, ছি গো। আচ্ছা, আপনি একটা তোমার কি জাত ফুয়া জন্মাইছো যে আরেক ফুড়ির লগে সম্পর্ক করি এখন আরেক করে বিয়া করতে আপনি কিন্তু মাততে মাততে বেশি মাতিলিরা, বুঝছইন নি? আপনি মুখ সামলাইয়া মাতউক্কা, সামলাই আমি মাততাম না। আমার নাতির লগে মুখ বাড়াইও না, মুখ বাড়াইও না। আমার নাতি ইটা গলা বাড়াইয়া কুনু সময় মাতে না। আমি কার লগে মাতাত নাই। যার যেটা ভালা লাগে করো গিয়া। এ বেটা, এক কাম কর। আব্বা, এক কাম করো কা। ও বেটিরে টানি টানি নিয়াও ইয়র বারা। ওগো, বেগ একটা আবার দাও, আমার গেছে দাও। বেগ একটা খান। সাবধান, আমার কুনু জিনিস হাত দিবা কেউ। আমার লাশ ই বাড়ি থাকি বারাই দিব, কিন্তু আমি যাইতাম না। কিতা গো আম্মা? ই ফুড়িয়ে কিতা মাতে? হুন রে নানি, কিতা মাতে, হে? ও তো তারেক না আওয়া পর্যন্ত কুন্তা কইতাম পারতাম না। আমার তো মনে চার যে ফুড়িরে চুলমুঠিত ধরিয়া আর অনো আছাড় মারিয়া নিয়া ফালাইতাম। আস্তে আস্তে, তোমার সোনার ফুয়ারে ফোন দেও, সোনার টুকরা ফুয়ারে। তাইন আইয়া হারউক্কা, আমি আগে দেখি আর ই বিষয়টা কিতা। বুঝার বাদে যদি হাছা না অইবো গো ফুড়ি, তো ও যে ইয়ো করদে, বিতিকিচ্ছা করদে নানি, তার প্রতিফল দিয়া যাওয়া লাগবো তোর। জি অয়, আমিও তো তানোর অপেক্ষা কররাম। তাইন আইউক্কা, তো সবটা দুধ আর দুধ, পানি পানি অইযিবো। এরে, মহিলা মানুষ দেখিয়া বেশি কিচ্ছু মাততাম না, সসম্মানে বাড়ি থাকি বারইয়া যাওগি, নাইলে কিন্তু কিতা করমু কিচ্ছু বুঝিয়ার না। যাওগি, যাওগি গো বইন, তুমি নি, যাওগি। তুমি নি, টেফাইল বিচি, তুমি কিতা করবায়? এরে! আইছি, আইছি, অনউ থাকমু, কেউ বার করতে পারতো না। আমার নাতিরে টেফাইল বিচি কও কেনে? তুমি ইটা কি জাত মাত আরম্ভ করছো? বাবা, কার লগে মাতরা, কার লগে মাতরে রে ফুত, হি? লাজ লজ্জা নাই গো, বেটি মানুষ ওটা কি জাত কার লগে মাতরে? ওলা, ওলা। আচ্ছা, তুমি বালা, আমার নাতিরে বালা পাইতায় মানিয়া নিছি, আমার নাতিও তুমারে বালা পাইতো মানিয়া নিছি, তুমি হস্তা ফাটাইতায় পারলায় না নি? আপনে ও কি জাতর মাত মাতরা, হি? বুঝছইন নি আমার ফুয়ার লগে আপনে এখনো? আপনে ফুরির পক্ষ লইয়া আপনে মাতরা। মানে বাপর তো বিদায় করতায় না নি, একলাখান বিদায় করো, বিট আতাই আতাই। না, বই থাকে না, বই থাকে। যদিও কিচ্ছু করিয়া থাকইন ভাইসাবে, অউ বেটিরে আপনে কিতা বউ বানাইতা নি, আমার ভাইর বউ বানাইতাম নি? অউ বেটি কিতা ব্যবহার করে, অখনো হরি চিনে না, দেওর চিনে না। বাপ রে বাপ, হে? কিতা অইছে গাঁওর, কিতা খবর রাখলাম না, খুলিয়া কইতে না নি? গোলাপজান যে, গোলাপজানর দুই ফুয়া, আদিল কিলা দুই ফুয়া জন্মাইছইন। হায় রে হায়, এগু যাক একজরা বত্র আছে ছোটগু, বড়গু তো একবারে বিয়াতবর বাদা। ইয়া আল্লাহ রে গো, তুই এমন বাটে মাথা লাগাইছস, ঘটনা কিতা অইতো কইতে না নি? আল্লাহ মাবুদ, অউ যে তারেক আছে না নি গোলাপজানর ফুয়া, হায় রে হায়, এমন এক কাম করছে, এক ফুরির লগে বুঝি 3 বছর ধরি প্রেম, ইগুরে না জানাইয়া বিয়া আরোখানো ঠিক করিলিছইন না নি। অউ ফুরিয়ে আটি চাটি লইয়া নু বাড়িত উঠি গেছে। ও এলেনা, ই কিতা কস বে? ফুরির অত বড় সাহস নি, চাটি উটি লইয়া বাড়িত উঠি গেছে। বাদে ঘটনা কিতা অইলো, অখান থাকো। উঠি গেছে মানে উঠিয়া হারছে বা, আবার কিতা কইতাম তুমারে, আমি বাজাই কিতা আর আমার সারিন্দায় বাজাই কিতা। হে এলেনা, তাইলে নু বে তারা বিপদো পড়বো। তখন কদরুস মিয়া কিতা কইন? বাড়িত থাকি ইগুরে বার করি দিছে নি? হায় রে হায়, হায় রে হায়, তুমারে কিলা বুঝাইতাম? বিপদো পড়তা কিতা বা, বিপদো পড়িয়া হারছইন অলরেডি কদরুস মিয়া, কিলা জানো নি? বেটি গিয়া কইছে মরিয়া একে যাইবো, ই বাড়ি ছাড়িয়া যাইতো নায়। অখান হুনবার লাগি বিস্তারিত আমি যাওয়াত আছলাম তারার বাড়ি, তুমারে মতো অইয়া জানাইলাম বিষয়টা। এ এলেনা, এমন একখান খবর কইছস, আমি আসতাম না কানতাম, আমি তো পাইরাম না তার করি কিতা কইতাম। আমার এক মন্তে ভালা অইছে, জানোস কেনে? কিতা? অউ কদরিস মিয়া অত তাফালিং মারছে, বাপ রে বাপ, দুইওটারে লইয়া, ইস। অইছে রে বা, অইছে। তুমি যে দরম দেখাত লাগছো, তুমার নিজর গালা তুমি তুকাইয়া দেখো। এখন পর্যন্ত বেটি এগু মিলাইতে পারছো না, নিজে বিয়া করতায় এখন। এই, দূর যা, অখন তুই আইলে নি আমার গুড়িত। অউ তো, মাতলে কইবা, এলেনায় মাতিলাই। ও বা, হিগুর তো বেটি এগু আইয়া বাড়িত উঠি গেছে। তুমি তো বেটিন্তর পিছ লাগিয়াও পাররায় না বেটি এগুর লগ ধরতায়। এই দূর, হে এলেনা, তোর লগে মাতাও আমার ভুল অইছে। তুই কই যাইতে যাগি, আল্লার ওয়াস্তে আমারে মাফ কর। কিতা কইলে? আমি তুমারে খাড়া করছি না তুমি আমারে খাড়া করছো? আমি যাইতামগি কেনে? আমি তো আমার পথে যাওয়াত আছলাম, তুমি আনা আমারে খাড়া করলায়। আচ্ছা রে গো এলেনা, আল্লার ওয়াস্তে আমারে মাফ কর, কই যাইতে তুই যাগি। ও, যাইরাম গিয়া। কিতা করলে আদব কায়দা দেখানি যাইবো? ব্যাপারটা অইছে গিয়া, অখান আইতে ভালা করছো আইছো। ও বুয়াই, এমন দেখি লেই লাগাইয়া মাতরা, লেই লাগাইয়া মাতরা। এ দেখো, তুমি কার ঘরো গিয়া ঠিক পাই ও বড় দেখছি, আমার নাতি লাগি ওলা তো জানবে কি দাম, ওরা গেলটা কই? আয় না কেনে হি? আস্তাটা দিন থাকি ফোন দিলাম, ফোনটাও ধরে আইতো না। ইয়াল্লা, আমার নাতিরে আজকে বাড়ি বাজি করিও না রে বউ। ও বাবা, যাক, বরফাটা রেখে তো ছুটিয়া ঘুরা গিয়া। একটা মিনিট, আমি একটা জিনিস তোমারে দিতে। জানি না, কিতা লাগি আইছে, তাইও জানে। ও আম্মা, কিতা করতা অখন? আমি কিতা করতাম রে বাবা, কছাইন? আমার করা কিচ্ছু আছে নি? অউ যে দেখো, আব্বাও কই বারাইয়া গেলা, কুনু খোঁজ খবর নাই। আমরা তো বুঝিয়ার না কিতা করতাম। মাথায় কাম করতো কিলাতে, আমারও তো মাথায় কাম করে না। ও বইন, যাওগি রে গো বইন, তুমার আল্লা রসুলর দুয়াই দিরাম। ওই দেখো, গাঁওর এক বেটিয়ে হুনছইন, আরো একজন দুইজন করি করি সারা গাঁও ধ্বংস করিলিবায়, যাওগি। অফ অই যাউক্কা। ই গাঁওর মানষে হুনতো করিও আইছি। গাঁওর মানষে লুকাইয়া লুকাইয়া রাখিয়া আমার জীবন নষ্ট করবার, অকটা আমি মাইনা নিমু কিনি? গাঁওর মানষে তার বিচার করিয়া দিতো। তো তুমি কুন বিচার পাইলে মানে খুশি অইবা, অখান কও গো মাইনা বইন, কিতা কইতাম আসলে। আমি এখান কথা কই, অউ যে বিয়া শাদি অইছে না কুনতা নাই, এখন ফট্টারি ইয়া বাড়িত উঠিয়া তুমি দাবি করিলিরে আর বেটারে তুমার জামাই হিসাবে, ইটা তো ঠিক না। নানি, বিয়া শাদি অইছে না অইবো, সমস্যা কিতা? 3 বছর সম্পর্ক রাখছইন, এরপরে আরো অধিকারর দরকার আছে নি? ও মায়া মায়া গো। কিতা কইতাম গো মাই, জানি না, বেটিও গো, বেটিও উড়াল বইটা বাইয়া দাদা, হাইট মারে ফালাইয়া তারে, এবলা বেটিয়ে জানে কারে লইয়া। হুনউক্কা, যুদি আপনে দাদা অইন না নি, তারে কন, তে আপনে সম্পর্কে আমার দাদা শ্বশুর। আর বেটি বেটি নায়। ও সোনার মাই গো, দাদা শ্বশুর মারাউরি করো, দাদা শ্বশুর মারাউরি। খায়, খায়, খায়। গুন্নি বেটি গো, সোনা, ছি, ছি, ছি। সুপার দেখছো কিতা? কই যাও বেটি? ও ভাই। জি। ও ভাই, আসাই দে। তোর লগে আমার জোড়া মাত আছে। যাও, যাও। ও যাইতো না বেটি। যাও, যাও। যত মাত মাতার মাতো, হি মাতর শেষ আর অইবো না। আচ্ছা, আমি এখান কথা। আচ্ছা, উবা, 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 আপনে মাতো। মাতো, মাতো। কিতা কইছ চাচি? কিতা কইতায় করি ইনো লইয়া আইছো? এ বেটা, কিতা কই ফুড়ি? 3 বছর ধরি তোর ভাইয়ে সম্পর্ক করে। ছি, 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 ছি। ফুড়ি ওকে কর কিলা গো, আমি তো চিন্তা করি পাইলাম না। কিতা ইতা হাছা নি? চাচি, আমরা কেউ তো কুনতা জানি না। আর ভাইসাব তো এখনো বাড়িত আইছইন না যে জিগাইতাম বিষয়টা হাছা মিছা যাচাই করতাম। সকাল থাকি যে আইছে ফুড়ি গুতা আইয়া যে খেস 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 করে, রাস্তা থাকি আমি হুনিয়া বাড়িত আইছি, বুঝছো নি? আচ্ছা, এক কাম কর, দেখি কিতা করা যায়, আয় চাই। দাদায় তুমারে এখান কথা কই, মানবায় নি? মানবায় নি দাদায় এখান কথা কই? মানতাম তো নাও, তারপরে হুনি কিতা। তুমারে লইয়া নাই নি, আমি যাই তুমার কাছে। গিয়া নাই, তুমার গার্জিয়ানর লগে মাতিয়া এক দিন তারিখ ঠিক করিয়া দেখা দেখি একটা ফাইনাল। না, দরকার নাই, অত কষ্ট করা। আব্বা, আপনার মাথা ঠিক আছে না? আপনে কিতা উল্টা পাল্টা মাত কথা মাতরা? ও বেটা ফাহিম, আইছস নি? যা চাই রে বা, তোর বাপ কই, আমরা তুকে লইয়া ও, এ গো, এ কই গিয়া মরছে? কিতা কইতা, ফোনও ধরতা না। ওরে তারে কই ফাটাইলা এসে বেটি? ও সকাল কই যাইতা? বাবা। এ রে বেটা, লইয়া আইছি, লইয়া আইছি, ভাই লগে করি। আচ্ছা। ও, এলে না, বইয়া ডাকরা আপনারে। ও বাবা, আসেন, একটু দরকার আছে তোমার। আসেন। যাউক্কা। কারা গো? মাথা শেষ অয় না। খালি মাতেই আছে, মাতেই। ছি গো মাই, তোমার এক মুখ কান গো মাই আল্লায় দিছলা। সরার বাংলা। খাড়া বেটি, খাড়া। অনো খাড়া, আর দেখতো না, শুনতো না, মাতও শুনতো না। ও বা, ইতা কিতা হুনি? ইতা হাছা নি? হুনো, কিতা আর হুনতায়? আমার যতটুকু নজর আন্দাজে লর আর। ও বাপে মনো অয় তেরাইশ মোবাইল এগু দিছে লইয়া। ওটা তেরাইশ মোবাইল নায় বা touch mobile. Touch mobile লইয়া দিছে। ও ওগু টিপাই, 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 টিপাই মনো অয় ওগুর লগে গিয়া মনো অয় কানেকশন অই গেছে, ও ফুরির লগে। এক কাম করো না। ফুরি দেখতে এমনি খারাপ না, রাখি। ওটা কিতা মানে? কি জাত বুক দরাজ? ইগে নু কদিন বাদে ঘরো কুনুগুরে টিকবা দিত নায়। তাওয়াত ফালাইয়া বাজবার, কুলাত ফালাইয়া দুধ অইবো। ইখান অবশ্য ঠিক কথা কইছো, তে আর উষ্টা বার করি আইলাম। কিলা দিতা কও চাই লাত মারি বার করি ইগুরে। কুনু লাখানো তো দেওয়ার ক্ষমতা নাই। দেখরায়নি তাই তাওয়াখান কি জাত গরম। চেরাতি উঠে মাই গো মাতর লগে টিকা যায় না। মুখো মাছি বওয়ার কুনু ক্ষমতা নাই। আর কান্দা তুবানির কুনু ক্ষমতা নাই। চেরা বুঝা যায় গলা রক ছিড়বালা। ইগু বেচ দিলে হারগো, ইগুরে কিতা রাখতায় তুমি? আমার নাতি লাগি কিতা ফুরির আর মজুর। কিতা কইলে? রাখতায় না? ও বা চাচা, আমার কাছে লাগের কিতা জানো নি? তাই যাইতেও নায়। আর আরোখান কথা, তুমি মনে অয় দুই নাও ফাড়া মারিচ্ছ। শেষ, তুমি বাজি গেছো চাটো। ওই গো মাই, এখান কথা কইছো হাছু। লেটা খাইয়া যে বইছে নানি খাটলর লাটা লাগানা, ছুটো করি কর না। শহীদ অইযা দেখো, কত বড় গো সুদা খসাফত। ও চাটি উঠি লইয়া আইছে লগে করি। কাপড়র গাঁটটি উঠি লইয়া আইছে লগে করি। ছি, ছি, হায়া শরম কুন্তা নাই। দেখি, তার বাপরে আনাত গেছে ওই যে, তার বাপ, কইয়া তার বাপে কি বুঝ দে, দিব নে। আমি আর মাথা ঘামাইতাম না। বাবা, তুমার ফুয়ারে আনবার লাগি যে ফাটাইছো, তুমার নাতিরে, কাম আইতো নায় আমার মনে অয়। দেশর প্রেসিডেন্টও যুদি আয়, ই ফুড়ি অইলে আইতো পারতো নায়। আচ্ছা, আমার আরোখান কথা কও। তুমার নাতি অত বেখাইছলত কিতার লাগি? ফুড়ির লগে 3টা বছর সম্পর্ক করি তুমরারে কইলো না কেনে? অগু বিয়া করাইয়া আনলা এনে। কিতা কইলায় বেটি তুমি? অউ না কইলাম, অগুরে আনিল্লা এনে। অগুরে আনতাম। ও। আচ্ছা, তুমি তো আইছো বালা, তাই আমারে বালা আফতা মাতাই যায়, বালা আফতা বই যায়, বা আও বালা। তুমি মনো করো নি, ও মুখ দরাজ নি অগুরে ঘরো আনা বাদে তুমি আইয়ার বালা বইতায় পারবা, চা একুটা মচর অইবো। ওই গো চাচা, ইখান তো আমার মাথাত আইছে না। না, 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 না। গোলাপজান বেটিয়ে তো বালা একটা ব্যবহার করইন আমার লগে, আইলেও পান, গুয়া, চা না খাওয়াইয়া বিদায় দিন না। ইগুর যে মুখ, আমার মনে অয় না এক কাপ 3 পাইতাম। বছর অইছে। হ্যাঁ। ও 3 বছর অইয়া চাইরো পাও দিতো পারছে না, আইয়া তাই আমার ঘরো পাও হারাই দিছে। তুমি কই আছো? আর তুমি অখান মনো করো নি, চুনটনে পান তুমার কপালো আর নসিবো জুটবো? না, না। ওগুরে আনা বাদে আমার ঘর থাকতো না। উড়াইলিবো তাই মাতিয়া, ভূমিকম্প লাগতো না, তাই মুখো একলা একশো। আচ্ছা, ঠিক আছে, তুমি যেটাও ব্যবস্থা করো, তুমি করো। এক কাম করো, আমারে পারলে একটা সহযোগিতা করো, ওগুরে কিলা বাগানি যায়, ওগুরে কিলা ফরানি যায়। মানে আমি কিতা? তুমি মাতিয়া আমারে একটু সহযোগিতা করো, ওগুর বাপ আউক। ও আল্লাহ, ইতার লাগি ঠেকতায় না বা, কুনু সমস্যা না, আও দেখি তাই কিতা। আউক দেখি ওগুর বাপ আউক, এরে হিনো মাতছো নাকি? আস্তে আস্তে যাও। হুনো গো মাই, হ্যাঁ। অখন এবার যাও উঠিয়া তুমি। খবর বলতে তুমার বাড়ির খবর আর কি কইরাম। রাস্তাত আমি এলেনারে পাইছলাম, তাই কইলো এগু ফুড়ি বুঝি চাটি উটি লইয়া তুমার বাড়িত আইয়া বই রইছে। ও বা চাচা, এগু ফুড়ি আমরার বাড়িত চাটি উটি লইয়া আইয়া বই থাকছে, ইতা কিতা মাতরায় চাচা? আমি তো মাতর কুনু আগা মাথাও পাইরাম না। আমারে একটু খুলিয়া কও, হেলেনা চাচিয়ে কিতা কইছইন? বুঝলাম রে বাবা, হকলতা বুঝলাম, বুঝিয়াও না বুঝার ভান কররায়। আচ্ছা বেটা তারেক, তুমার কিতা বিয়া লাগাইছো নি? ওই বা চাচা, হাব্বায় আর দাদায় এখানো মাতরা, দেখা দেখি অইছে, তারা গেছলা আর কি দেখাত, অউ অখানো। হ্যাঁ, বুঝছি রে বাবা, তাইলে তো ঘটনা অউ জাগাত পেচকি খাইছে। তুমি যে ফুড়ির লগে সম্পর্ক করছো 3 বছর, অখন তুমি অইন্য জাগাত বিয়া করতায়, এর লাগিন তো ফুড়ি আইয়া তুমার বাড়িত বই থাকছে, বুঝছো? তার মানে মনে কয় সীমা আইছে আমরার বাড়িত। হ্যাঁ। আপনে যেখান কইরা ইখান হাছা কইরা নি, আইছে নি ইলাখান কেউ? ও বেটা, আমি কিতা মিছা মাতমু নি? আর তোর মাত কথায় তো লাগে তুই সত্যিও ওই ফুড়ির লগে সম্পর্ক করছস। আমি পরে মাতমু আপনার লগে, বুঝছইন নি? আইরাম পরে। হ্যাঁ, दाल में कुछ काला है, তাইলে তো ঘটনার কুন্তা আছে। না, যাইতে আছলাম বাড়িত, যাইতাম না। ঘটনাটা কিতা আমার দেখতে অইবো, আমিও যাই। ও, শুনো মাই, তা আমরা রিফুয়া লইয়া সংসার করতায় পারতায় না। মাই গো মাই, মাই গো মাই, ইটা মুখর জুরে তুমি কুনানো থাকি দিবায়, কও যে তুমার সুফা, বান্দা পারে না দুইটা কুফা। আচ্ছা গো হেলেনা বই, কার লগে মাতরায়, এই হিসাবর বেটি নি। ইটা রে ভাই, কই? এরে, এরে, এরে। বুঝলাম না। এই, আমার, এই। আরে দাদা, আপনে জাপটা জাপটি করইন না। আমি কিতা করলাম, ভাই, আমি কিতা করলাম? এরে, তুমি আমার কান্দা তাও। তুমি ও বাবা, ও বাবা, ইটা কিতা হালত লাগাইলে? আচ্ছা, এ ওটা, ইটা কিতা লাগাইছস তুই? আইজ বাদ কাইল তোর বিয়া ঠিক করছি আমরা। ও নাও, ও নাও। আইছো না? বুঝলাম না, ই আমারে ফোন করি দিলাই লাগে। এরে ভাই, কিতা হালত লাগাইছস রে ভাই? কোথায় আমারে কইলে না, রে হুনাইলে না, ওই যাইয়া বই থাকছে বাড়িত বেটি এগু। এরে, এখন কথা না, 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 কিতা না, না, না। এ বেটা, ও বেটা যা কই তা সাইডে বল। ওমা। আচ্ছা। তোমার একটা কাম বুঝি আমি। তুমি ইনো আইতায়, আমার একটা বার ফিরে আইতায় না? আইমু না নি তে। হুনলাম না তুমার বিয়া ঠিক অই গেছে। আর তুমার বিয়া যে জাগাত ঠিক অই গেছে, ই জাগাত আমি থাকমু কিলান? ও মাই, মাই, মাই গো। ফুড়ির মাতে আর ফুয়ার মাতে তো লাগে এগিয়ে আর ওগুরে চিনইন। ও গোলাপজান ভাই, তুই হুদার কান্না খাইবা, আইবা না, তোকে ও ফুড়ি আইলিলা না। দেখি গো বইন, মুখখান তুমার বন্ধ করো, বুঝছো? না, কিতা তুমি কই, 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 হুদা মিছা মাত যেখান ফুড়িয়ে কইলো, ওখান তুমি বিশ্বাস করলায়। আমার ফুয়া কতদিন তো কই থাকি। ফুড়িয়ে। এ বেটা, এ, মাথা দি না কইয়া মুখ দি ক, মুখ দি মাততে পারছ না, তুই বুবা নি? তুমি গো বইন, এসা তাল যে শুরু করছো, ফুয়াগুতা বাড়িত আইতে না আইতে দেখরায় নি, ফুড়িয়ে জাপাইয়া ধরছে, এমনেও ফুয়াগুতা ঘাবড়ি গেছে। তুমি কই বুঝাইবায় না, তুমি দেখি তালে মাতরায়। না, আমি তালে না কইরাম, আসলে গো বইন, ইটা ঠিক না। তুমি বাড়ি থাকি যাওগি বারাইয়া। মাই, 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 বইন, মাই। রাখো গো মাই, রাখো। একটা কথা আছে না, আইলো রে কলির কাল, আর বাঘে চাটে ছাগলের গাল। ওই, ও তো বানা আইছে, বুঝছো নি? চিন্তা করার নাই। এ রে, ও ভাই, ও ভাই, আও বে। ও আল্লাহ, ও ভাই, আও, ও ভাই, আও, তুমার লগে দরকার আছে। দাদা, আমি নি? ওই, ওই, তুমি না, কে, কে? না, আরে, কোনটা না, তুমি। ও ভাই, আও, ও ভাই, আও, ও ভাই, আও। তুমি হাসো আমারে সায়রে বাসাইয়া। তুমি হাঙ্গা করতায় না, আমার হাঙ্গা দিতায়, অখন আমি চিন্তা করি পাইরাম না। টিপা টিপে তো বুঝলাম যে দেখতে সুন্দর খাওয়া লুলি। ভিতরে লাল তার বাইরে চালি। ওলা একটা জিনিস আমার গেছে লাগে। কিতা আমার বিষয় খুলিয়া কও চাই। দাদা, আমি না করছিলাম যে ই বিয়ার মাতটা আপনারা মাতইন না, যে আমার কথার কুনু একটা গুরুত্ব দিলা না, অনো গেলাগি। ও কউক্কা চাইন, একটা শরম পাইমু। আচ্ছা, ই বিয়ার মাত তো রাখি দিছি। ইগুর লগে কুন মাত মাতিছো অখান কও আমারে। আসলে আপনে চিনবা পরিচয় দিলে। আমরার অউ লাগা গাঁও যে খনা মিয়া চাচা নাম। হে! খনা মিয়া গুড়ি? জি অয়, আমরার বাক্কা দিন থাকি সম্পর্ক। কিন্তু আমি কল্পনাও করছি না যে আমরার বাড়িত আইবো। আর ইনো বাড়িত আওয়ার কারণ কিতা আমি হুনউক্কা। অউ যে বিয়ার মাত চলে, কিগে গিয়া খবর কইছে আমার বিয়া ঠিক অই গেছে। সামনর মাসো আমার বিয়া। অউ তো আর বরদাস্ত অইছে না, অউ আইছে। তুমি বালা পাও নি অখান কও আগে। ও মাতো, আমার লগে মাতো, আমারে কইলে তুমার ফায়দা অইবো, এর লাগি লইয়া আইছি। ইতা জিনিস যত যাইবো, অত আরো উজাইবো, এর লাগি কইয়ার, এর আগে আমি থামাইতাম অইবো। তুমি বালা পাও নি? জি দাদা। তে মুইজুই মুইজুই করো কেনে? তুমি বালা পাইলে আমারে কইতায়। ইখান ফালাই দিমু যে তইয়া গেছে। যা বরাতো আছে তা আল্লায় যা করইন রাখি দিমু। আমারে কইতায়, এর লাগি তো তুমারে আনছি লুকাইয়া। এখন তো আপনে তো কইরা রাখি দিতা, কিন্তু আমি যা হুনলাম, ইগে বাড়িত আইয়া যে সিন ক্রিয়েট করছে, যে হালত করছে, এখন কিতা আম্মা আব্বা রাজি অইবা? আমি তো চাইছলাম যে বিষয়টা অলাখান গোপনে রাখিয়া আপনারে দি কামটা করাইতাম, কিন্তু ইগে তো ইখান দিছে না, তাই তো বাস্ট করিলাইছে। তুমার আব্বা আম্মায় মানতা না মানতা কিতা, তুমি বুঝো না কেনে? আমি আছি তো, আমি থাকা অবস্থাত তাইন মানতা না মানতা কিতা? এরে হুনো মে, তুমারে তাই মন থাকি বালা পায়, এর লাগি তাইর ভাগ অইন্য কেউরে দিতো চার না। মন থাকি বালা পায়, গতিকে মা, বাপ, ভাই, বইন, বাপর ভিটা, যা আছে ইষ্টি গুষ্টি হক্কলতা ছাড়িয়া তুমার শেষিত আইয়া বই থাকছে। মন থাকি বালা না পাইলে কিতা অলা একজন মহিলা আয় নি? দাদা, হাছা কইরা নি আপনে? আমার তো যে ডর করে, এর মাঝে হেলেনা চাচি আইয়া যোগ দিছইন। তাইন তো আর বুঝ পাইরা, ইতা এফএম রেডিও আস্তা গাঁও মাসুল অই যিবো যে ফুড়ি এগু আমরার বাড়িত আইছে। অখানতা যেলা অউক দাদা, আপনে কাবার দেইন না কেনে? আম্মারে আর আব্বারে মানানি আপনার গেছে দিলাইলাম, আমি পারতাম না, আমার এমনেউ শরীলে কাঁপের। হুনো, টানো মান আছে, বুঝছো নি? টানো মান আছে। ই ফুড়ি যেলা, আমার বইন যেলা টান দেখলাম, অলা ভিতরে তে দুনা আরো বেশি মায়া আছে। হুনো, অক্টারে কয় খাঁটি প্রেম। অউ অক্টা অইলো গিয়া একবারে খাঁটি প্রেম, তুমার উপরে ভরসা করি আইছে। তাইর কিতা বাপর ভিটা নাই, তাইর কিতা বাপর বংশ নাই, তাইর কিতা জাত মত নাই নি, ইষ্টি গুষ্টি ঘর দরজা ইতা নাই নি, আছে। হক্কলতা ছাড়িয়া তুমার উপরে ভরসা করি আইছে। বেশি বালা পায়। অউ অক্টারে কয় খাঁটি প্রেম, বুঝছো নি? তুমি চিন্তা না করো, আমি আছি। তুমার আব্বা আম্মায় কিচ্ছু কইতা না। হেলেনা না বেলেনা, ইতা কই যাইবা। ঠিক আছে দাদা, এখন আমি যুদি হুনতাম অলাখান যে তাইর বিয়া ঠিক অইছে, আমি কিতা ঠিক থাকতাম পারলাম অনে? আমি তো গিয়া বাড়ি ঘর ভাঙ্গিলাইলাম। তাই যেখান করছে, ইখান খারাপ করছে না, কিন্তু আমার আর কেউ গ্রামো যুদি আপনারার যুদি কুনু সমস্যা অয়, অখানো লাগে। অখান কথা কইছস রে ভাই। তে আইজ যুদি জাগাখানো তুই থাকতে, কথাটা আসলে হাছা, তুমি একজন আরজনরে বালা পাও, দাদার কানো একটা দিন ঢং করি দিলেও তো মনে করো আমি কিছু আগুয়াইলাম। আমি তো আর কইছি, আমি তো কইছি সময় আইলে এমনেউ আমি দাদারে কইমু বিষয়টা। তে একটু তাই আইয়েন না। চিন্তা করিও না, ভরসা রাখো, আর মুখ শুকা করিও না, আসো, আসো, বুঝছো, ধুলা, অক্টারে কয় খাঁটি প্রেম, দাদা আছে, চিন্তা করিও না, আল্লায় যা করইন, হাঙ্গর বান্ধিলিমু, আল্লায় যা করইন। তোমার লাজ লজ্জা আছে নি? তোমার বাড়ি থইয়া, মা বাপ থইয়া, প্রস্তাব ছাড়া তুমি আইলে এখন খেতাইতে পারলে। সবটা মাটি চাপা দিয়া প্রেম করছি। এই, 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 রাখো। এই, এই, খাড়া, খাড়া বেটা। আরে বাবা। খাড়া, খাড়া বেটা, খাড়া, আমারে মারতে দে, মারতে দে। এরে, মুখ বন্ধ করো। আমি বুঝছি, আমারে দুখান কথা কইতে দাও। আইয়া হুলস্থুল লাগাইও না। আমি তো আছি নানি বাড়িত, আমারে তো মাতাই দেয়। অত সময় ধরি আমি মাতরাম, বেটে মাতরা, আও এটিও মাতরা। কিতা মাতিছি না মাতিছি, একটা তো জিকা করতায়। তার গেছ থাকি একটা বুঝ পাইছি। আব্বা, কিতা মাতরা আপনে? বুঝিয়া মাতরা নি? আর কিতা এমন বুঝ পাইছইন আপনে, হে? অত সময় মাতলা এক নমুনার, অখন মাতইন আর এক নমুনার, কুনটা বুঝলাম না। রাখো গো মাই, আমারে মাতাইরা দে, তুতে তুমি বুঝ পাইবায়। আমি কি বুঝতা পাইছি হুনো। হুনো রে বাবা, তুমার ফুয়ার এক সম্পর্ক আছিল ফুরির লগে। ই সম্পর্ক থাকা অবস্থায় ফুরি অনো আইছে, হুনছে যে এর আগে হুনছে বিয়া ঠিক অই গেছে। কিয়ানো? অখান হুনিয়া ফুরির মাথাত আগুন ধরিলিছে, পাগলর লাখান আইছে। এখান কথা কই হুনো রে, হুনো বেটি। আইজকালকুর সমাজো নাইনি, ফুয়াইন্তে যুদি কেউরে বালা পায় নাইনি, অগু ফুরিরে বালা পাইলায় নাইনি, তে গিয়া লাঠি সোটা লইয়া হাউকাইয়া চিল্লাইয়া বাড়ি ঘর দুয়ার ভাঙ্গিয়া নাইনি, গেলে গিয়া কিতা ইজ্জত যায় না। আর এর বিপরীত ফুরিয়ে যুদি বালা পায়, আর ইগে যুদি দুখান মাতিলায় বা বাড়িত আইয় বা দুই একজনে জানাজানি অই যায়, কিতা অয়? ইজ্জত যায়গি, ফুরিন্তর ইজ্জত নাই। তে ইখান কইও না, কারণ নারী ও পুরুষর সমান অধিকার। একটা জিনিস বুঝো রে বাবা, ফুরির মা আছে, বাপ আছে, বাড়ি আছে, ঘর আছে, ইষ্টি গুষ্টি সব আছে, সবতা ফালাইয়া একমাত্র ভরসা করি আইছে আমার নাতি তারেকর উপরে। তাই অউ জাত বালা পাওয়া পাইছে, যে বালা পাওয়ার কারণে সবতা ত্যাগ করিয়া, সবতা ত্যাগ করিয়া একমাত্র ভরসা আমার নাতির উপরে করিয়া আইছে আমার বাড়ি। মুরব্বি, সঠিক কথা। আব্বা, অখন কিতা করতা চাইরা আপনে অখান কউক্কা। ওই, ওই, ক্লিয়ার করিলাও রে বা চাচা, হুনিয়া যাইগি, আমারে জানো অশান্তি করের। মানিয়া কি হুনিয়া যাইতাম বালা গুরা। ওই সেরকম বইন, তুমার এক্সট্রা মাত দুখান থাকেও, বুঝছো নি? মুখখান বন্ধ করো। কিতা বেটা রে? ইতা কিতা হুনি? ও ভাইসাব, কিতা অইছে, তুমার মুখ থাকি থুড়া হুনি, কও চাইন। ঠিক আছে আব্বা, আমি সীমারে বালা পাই, সীমায়ও আমারে বালা পায়। আসলে অত সিরিয়াস ভাবে যে তাই নিবোগি আর বাড়িত আইবো, ইখান আমি কল্পনাও করতাম পারছি না। আর ঘটনা অইছে গিয়া, অউ যে আমার বিয়ার মাত চলে, ই তো যা খালি দেখাদেখি অইছে। আর অউ খবর গিয়া তাইরে কে কই দিছে যে আমার বিয়া ঠিক অইগেছে। অউ তো তাইর সেন্টিমেন্টাল খারাপ অইগেছে, আর সবতা ফালাইয়া আমরার বাড়িত আইছে। আহা, তাইলে তো মুরব্বি ঘটনা ঠিক আছে, দুইও আতরে এখানো করি দিলাও। জয় দিমু, দিমু, খালি ইখান না আছে। তুমার মিয়ায় কিতা কইছইন? যুদি ই ফুরির বিয়াখান অইযিতো নায়, তাইন বাড়ি ঘর গিয়া ভাঙ্গিলা নে, জ্বালাইলা নে, ওই, ওই, ওই দিকা করতে। অখান কইতাম চাইরাম, মানে তাই যে কামটা করছে, আমার জাগাত যুদি তাই অইতো আর তাইর জাগাত যুদি আমি অইতাম, আর আমি যুদি হুনতাম তাইর বিয়া ঠিক অইগেছে, আমি কিতা নিজরে ঠিক রাখতাম পারলাম অনে? না, না। আমি তো গিয়া বাড়ি ঘর ভাঙ্গিলাইলাম। আচ্ছা, যাও। আমার বইনও বিয়ার উপযুক্ত, আমার নাতিও বিয়ার উপযুক্ত। হমে হমে মিলছে, কিন্তু মন খারাপ করিও না। দাদা, একটা কথা কইতাম চাই। কও, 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 কও। আমি বাড়িত আইয়া যে ব্যবহারটা আপনারার লগে করছি, ইটা আমি ভুল করছি। আপনারা সবাই আমারে মাফ করি দিবা। আমি না পারতে করছি, কারণ আমি আমার ভালোবাসার কাছে দুর্বল আছলাম। কিতা কইছলাম রে, ও নাতি, কইছলাম নি, সরলর মাঝে গরল আছে, কইছলাম নি, টানর মাঝে মান আছে। ওই দেখো, টান দেখছিলায় যে, ওই দেখো, মানর পরিচয়টা পাও। আর দেরি কিতা, ওগু রাখো চাই মুরব্বি। আমারে মুরব্বি মানো নি? ওই, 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 মানি, মানি, মানি। মানছো তো, আমি যেখান করমু, ইখান মানবায় তো। জি, জি। আচ্ছা, হাঁটা। আয়, চাই গো, বই। বই, আয়, দাদা, আয়। আয়, চাই রে ভাই, ভাই, আয়, আয়। আপনারারে এখান কথা কই। আপনারা মনোযোগ সহকারে আপনারা একটা কথা হুনউক্কা। বেটাইন্তে আন্দোলন করলে ইটা সবে মানিয়া নেইন, সাবাস দেইন, উৎসাহ দেইন। কিন্তু বেটিন্তে আন্দোলন করলে ইটা কেউ মানিয়া নেইন না। কইন বেলজ্জা, শরম, বেহায়াপনা। না, না, না। একটা ছেলের যেলা মন আছে, একটা মেয়ের অলা মন আছে। একটা ছেলে যেলা মেয়েরে বালা পায়, একটা মেয়ে অলা ছেলেরে কিন্তু বালা পায়। দুইওরও দুইটা মন কিন্তু আছে পবিত্র এবং সুন্দর। কিন্তু বর্তমান সমাজে নায়নি, ইটা অনেকে মাইনা নিতো চায় না। আপনার গেছে জুড়ান, আপনারা সুন্দর মনর সুন্দর মিল করিয়া দিবা, এতে তারা সারা জীবন সুন্দর থাকবো, সম্পর্কটাও কিন্তু পবিত্র থাকবো।